ފަރާތުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ކުރީގެ އައްޑު އަތޮޅުގެ އަތޮޅުގެ. އެހެންނަމަވެސް މިހާރު ސިޓީ ކައުންސިލް އުފެދުމާ ގުޅިގެން ސިޓީ ކައުންސިލްގެ ސްޓޭޓް ހައުސްއަށް ބަދަލުކޮށް، އަދި މިތަން މިހާރު ތައްޔާރު ކުރަމުން މިދަނީ 17 ވަނަ ސާކް ސަމިޓުގެ ހަވާސާއިން ބޭރުގަ ބާއްވާ މުހިއްމު ބައްދަލުވުންތައް ބޭއްވުމަށްޓަކާ. އަދި ހަމައެއާއެކީގަ އަޅުގަނޑުގެ ކަނާތް ފަރާތުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ޖުމްހޫރީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު ބޭއްވުމަށްޓަކާ ތައްޔާރު ކުރަމުންދާ ސިޓީ ސްކޮޔާގެ މަސައްކަތް. މި މަސައްކަތް ނިންމާ އަންނަ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ގައުމާ މުހާތަބު ކުރައްވާނީ މި ސިޓީ ސްކޮޔާގަ. އައްޑު އަތޮޅު ސިޓީއަކަށް ބަދަލުވުމާ ގުޅިގެން އަތޮޅުގޭގެ ގޮތުގަ ބޭނުންކުރަމުންދިޔަ އިމާރާތް ބަދަލުވެގެން ގޮސްފަވަނީ އައްޑޫ ސިޓީގެ ސްޓޭޓް ހައުސްއަށް. މި އިމާރާތް ސްޓޭޓް ހައުސްއަށް ބަދަލުވުމާ ގުޅިގެން މި އިމާރާތުގަ ދެން ކުރިއަށްދާނީ އައްޑޫ ސިޓީއަށް ވަޑައިގަންނަވާ ބޭފުޅުންގެ މުހިއްމު ބައްދަލުވުންތައް. މިގޮތުން މި އިމާރާތް މިހާރު ތައްޔާރު ކުރަމުން ގެންދަނީ އަންނަ ނޮވެމްބަރު މަހުގެ 10 ވަނަ ދުވަހާ 11 ވަނަ ދުވަހު އައްޑޫ ސިޓީގަ ބާއްވާ ސާކް ސަމިޓުގެ މުހިއްމު ބައްދަލުވުންތަކެއް ބޭއްވުމަށް. އިމާރާތް މަރާމާތުކުރުމުގެ މަސައްކަތް ނިމި އެންމެ ފަހުގެ ތައްޔާރީތައް ކުރަމުން ގެންދާއިރު މި އިމާރާތް ވެގެންދާނީ ކޮންވެންޝަން ސެންޓަރ ފިޔަވާ ދެން އެންމެ މުހިއްމު ބައްދަލުވުންތައް ކުރިއަށްދާ އެއް އިމާރާތަށް ކަމަށް އައްޑޫ ސިޓީގެ މޭޔަރ އަބްދުލް ސޯދިގް ވިދާޅުވި. ސްޓޭޓް ހައުސްގެ މަސައްކަތް އެމްއެންޑީއެފްގެ ބެއްލެވުމުގެ ދަށުން އާންމު ފަރާތްތަކަށް ކޮންޓްރެކްޓް ކުރެވިގެން ވަރަށް ހަލުވިކަމާއެކު ކުރިއަށް އެބަދޭ. މީގަ ކުރިން އަޅުމެންގެ ސްޓޭޓް ހައުސްއަކަށް މި ކިޔަނީ، ސްޓޭޓް ހައުސް މި ކިޔަނީ ކުރީގެ އަތޮޅު އޮފީހެއް. ދެ ވަރަކަށް ދުވަސްވެފަ މަރާމާތަށް ވަރަށް ބޮޑަށް ބޭނުންވެފަ އޮތް ތަނެއް. ދެން މިހާރު ހަމަ ފުދޭ ވަރަށް ރަނގަޅަށް އެ މަސައްކަތް ކުރަމުން ދަނީ. ދެން މިތަނުގަ ރަސްމީކޮށް ހިނގާނެ ކަމަކީ ރައީސް ޖުމްހޫރިއްޔާ ގައުމުތަކުގެ އިސްވެރިންނާ ބައްދަލު ކުރެއްވުން އޮންނާނެ އެތަނުގަ. ދެން އެކަމަށް ބޭނުންވާ ގޮތަށް އެ ފަރުމާ ކުރެވިގެން ހަމަ ވަރަށް ރަނގަޅަށް އެތަން އެބަ ތައްޔާރު ކުރެވޭ. ސްޓޭޓް ހައުސްގެ އިތުރުން މިހާރު ކުރަމުން ގެންދާ މުހިއްމު އަނެއް މަސައްކަތަކީ ސިޓީ ސްކޮޔާގެ މަސައްކަތް. މި މަސައްކަތްވެސް ކަނޑައެޅިފައިވާ ތާރީހަށް ނިންމާލެވޭނެ ކަމުގެ ޔަގީންކަން އައްޑޫ ސިޓީގެ މޭޔަރު ދެއްވާ. ޖުމްހޫރީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު ބޭއްވުމަށް ހަމަޖެހިފައިވަނީ ސިޓީ ސްކޮޔާގަ. މިކަމަށްޓަކާ އެމްއެންޑީއެފްގެ ބެލުމުގެ ދަށުން ސިޓީ ސްކޮޔާގަ ބޮޑު ދިދައެއް ބަހައްޓާނެ. ޖުމްހޫރީ ދުވަހުގަ ބާއްވާ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާ ރައީސުލްޖުމްހޫރިއްޔާ ގައުމާ މުހާތަބު ކުރެއްވުން އޮންނާނީ އައްޑޫ ސިޓީގެ ސްކޮޔާގަ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތެއްގަ.